హలో అండి, ఈరోజైతే నేను లంచ్లోకి బోల్డ్ అండ్ వెరైటీస్ చేశానమాట. ఒకసారి చూసేయండి నా మెన్యూ అంతా. ఇది వచ్చి బగారా రైస్ అండి. నేను బాస్మతి రైస్ లేకుంటే నార్మల్ రైస్ తోటి ప్రిపేర్ చేశాను. తర్వాత ఇది చికెన్ కాజు ఫ్రై అనమాట. చాలా టేస్టీగా కుదిరిందండి, చాలా బాగా వచ్చింది. తర్వాత ఇది మటన్ కర్రీ అండి. మటన్ కర్రీ కూడా చాలా టెండర్గా ఉడికిందండి, చాలా చాలా టేస్టీగా ఉంది. ఈ వెరైటీస్ అన్నీ ఎందుకంటే మా బ్రదర్ వాళ్ళు వచ్చారండి, సో అందుకని చెప్పి చేశానమాట. అలాగే మనకి కార్తీక మాసం కూడా వస్తుంది కదా ఇంకా నెక్స్ట్ వీక్ నుంచి, అందుకని ఇంకా తినం కదండి, అందుకని చెప్పి అన్ని వెరైటీస్ అన్నీ చేశానమాట. చాలా బాగా కుదిరాయండి. తర్వాత చికెన్ పలావ్ అండి. పిల్లలకి చికెన్ పలావ్ అంటే చాలా ఇష్టం, అందుకని చికెన్ పలావ్ కూడా చేశానమాట. ఇది కూడా చాలా బాగా వచ్చింది. ఇంకెక్కడ చికెన్ గ్రేవీ కర్రీ ఉడుకుతుందండి, ఇంకా అవ్వలేదన్నమాట. సో తర్వాత పెరుగు ఉండాలి కదండి, తప్పకుండా పెరుగు కూడా అండి. సో ఇక్కడైతే అన్ని ప్లేటింగ్ అయితే చేసేసానండి, వడ్డించేసాను అనమాట. సో వీడియో నచ్చితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.